우리 아들 데이트 중이었구나. 내가 항상 말했지. 너 지켜준다고. 그 약속 꼭 지킬게. 오빠가 오빠로부터 나를 지키는 거야? 우리는 나는 자격이 없어요. 이런 마음을 받을 자격이. 근데 저 아직 고백도 제대로 안 했는데요? 한 번은 들어줘라. 당신도 참 외로웠겠다. 미안해. 고맙고. 근데 미안한 게 더 커. 나도 고맙고 미안해. 난 고마운 게 더 커. 훨씬 더 커. 애정결필이 좀 있네. 아, 나 안 가르는 거예요. 나를 좋아했으면 좋겠어. 한 명쯤은 있지 않겠어요? 그 한 명이 도대체 어디 있냐고. 어쩌면 생각보다 가까운 곳에. 왜 자꾸 그래요? 애집타하기 싫은데. 왜 자꾸. 우리 집에서 한 잔 더 할래요? 얼마나 예쁘다고. 그러냐고요. 왜 자꾸 나를 꼬셔요? 꼬시면 넘어와요? 너무 periodic. 고마운 게 더 써 accusing公사지 không?